여러분 안녕하세요. Welcome back to another episode of Under God. I'm your host, Snacky Chan. 오늘도 또 다른 멋있는 이슈 많은 말 실수 많이 하는 특별한 아티스트 데리고 왔습니다. 수많은 분들 저한테 항상 물어보는 질문이 있는데, 첸 형 혹시 어떤 한국 힙합 아티스트 좋아합니까? 그 대답은 조금씩 바꾸겠지만 한 이름은 항상 남아있어요. 그거는 바로 Make It Rain, Owen Overdose입니다. 여러분 준비됐어요? Let's go! 보드 팩토리 사장님 김민호입니다. 사장님, 네. 우리 오늘 고맙습니다. 여기서 촬영하는 게 해주셔서 너무 감사합니다. 네네네. 아, 혹시 오웬 오버도스 아세요? 네, 알죠. 오웬 오버도스 어떻게 생각해요? 생각이요? 네. 개인적으로는 저 맥킨네 그 큰 멤버들 다 좋아해서. 아, 여기서 보드 팩토리 언제부터 시작했어요? 저희가 이제 딱 3년 차나 됐어요. 3년 차? 네. 돈 잘 벌고 있어요? 많이 벌고 있죠. 아 진짜요? 네. 저희는 일단 기본적으로 포켓볼이 있는 게 가장 큰 장점이고요. 아. 그리고 나름대로 저희가 이제 음료에 대한 네. 자부심이 있어서 네, 음료도 마시는 편이고요. 아, 그 아까 아이스 아메리카노 하나 마셨는데 바로 오줌 사야 돼서 바로 오줌 사야 되면 진짜 좋은 커피라고 생각합니다. 언더가 이거 보는 사람들 여기 오면은 특별한 뭐 이벤트 해주는 거 없어요? 말씀해 주시면 뭐 시간 서비스로 많이 드릴게요. 네. 감사합니다. 네네, 감사합니다. 네. 오, 도착했다. How you doing? You good? Good, good, good. 여러분, Owen Overdose. Make it rain. Let's shoot some pool, man. 오웬 풀 하는 실력 좀 보자. 오, 레프트 핸드? 원래 뉴저지에서 둘 다 살았잖아요. 거기는 PC방 이런 거 없고 원래 당구장 사람들 많이 가니까 Welcome the Boom Bap Master. One of my Korean favorite MCs, Owen Overdose, Make It Rain. In the house. In the house. Can we have a good look at your chain? Chain? Yeah, just 최근에 사장님이 루플라가 성적을 잘 내서 제 통장 잔고에 남은 돈보다 이게 더 비쌀 거예요. Damn. 처음에 오웬 만났을 때 was 2014년 Show Me The Money. Yeah. 그냥 얼굴 보고 근데 누군지 모르고 거기에서는 공연하는 거 한 번도 안 봤어. 그래서 나중에 그냥 우연히 SoundCloud에서 검색하다가 I saw Owen's first mixtape, the Owen, right? Yeah. Without any video or anything visual, he's one of the few guys you just listen to his music, you like him automatically. Yeah, that means a lot. Yeah. Thank you. You pretty much blew up on your own, right? The very first buzz that I got was after Show Me The Money 3. That third round that got aired and I was on it maybe for less than a minute. Versus LT, right? Yeah, and then versus Gary Boy on 패자부활전, because kind of wanted to put Gary and like CJ together to the next round. So but yeah, I'm not blaming the players. I'm blaming the system. Yeah, that got aired and like Cook Jazz 형 first DM me, and then after him like it was it's the quiet and then highlight people too. They contacted you first because of the mixtape. Because of the Show Me The Money, I think. But you didn't really get to show really like your talent really that much. Exactly, and like I was confused too, because I was there like less than a minute, and everybody's just hitting me up,
just for that minute and like 그걸로 이제 딱 끝나고 바로 믹스테이프를 냈어요. 괜찮은 사람들이면은 다 이렇게 버즈를 받으니까 뭔가 그 3라운드까지 안에서 뭔가의 기회가 있겠지 생각을 했는데 그게 잘 돼서 이제 이때 이제 믹스테이프를 내야겠다 하고 바로 이제 계속 만들어서 이렇게 됐었어요. Not many of them were doing boom bap. Yeah. 뭐 그때 막 한창 제가 기억하기로는 막 Dirty South was popping. And some like an early trap was coming. Yeah, yeah, yeah. So I was like, man, I'm not fucking with this vibe. You know, like I dig it because I know where it comes from. Yeah. But then you know I'm not living that life. 그래서 boom bap을 했는데 이제 아무도 안 하니까 뭔가 조금 더 사람들이 oh look at this kid, him doing boom bap and like. It sounds pretty good too. 뭐 그걸로 이렇게 뭔가 이제 노이즈를 만들기 시작했었죠. 그래서 어떻게 보면 TV 방송 도움이 된 상태였지. 그렇죠. 그러니까 도움을 안 받았다라고는 생각하진 않는데 어떻다라고 막 이렇게 막 디파인하는 게 힘들었어요. 왜냐면은 1분도 안 되고 나오고 그냥 그거 한 그러니까 1, 2라운드 아무것도 안 나오고 그 3라운드 조금 나 1분도 안 되게 나왔는데 이슈도 없었지 딱히. 네, 뭐 뭔가 막 뭐 어 막 누구 상대 누구 막 얘 존나 막 신기하다 멋있다 이런 건 아무것도 없었어요. 그냥 그러고 말았는데 사람들은 별로 안 말하는데 이제 플레이어들이 연락이 와가지고 그래서 이건 기회다 내가 이제 네트워킹을 해서 좀 더 열심히 해보자 해갖고 덕화현 형한테까지 이렇게 잘 돼서 이제 그거를 할 수 있었죠. 그 폼. You got a single called single, right? Yellow Iverson. 어, 예, 예. 처음에 Yellow Iverson으로 싱글 제목 만들고 나서 발매하고 내가 보고 아 뭔가 알 것 같아 왜 의미인지. 근데 일단 Iverson 너에게는 어떤 사람인지 좀 만약 농구 좋아하는 사람들이면은 다 약간 우상이 있잖아요 한 명씩. 근데 이제 저는 이제 신기했던 게 Iverson이 생각보다 키가 작고 막 NBA에서 그러니까 biggest league in the world 거기서 뛰고 그리고 막 MVP에다가 막 근데 파이니어라고 생각을 했던 부분들이 그런 농구 쪽이 아니라 NBA로 NBA 나름대로의 그런 약간 막 그런 스테레오타입이랑 잡혀 있는 그런 시스템이 있대요. You always have to wear suits. Right. 사람들이 아 이러는데도 like 끝까지 나 스탠스 시키면서 아니다 내가 잘못하는 거 없다. 저는 그런 게 되게 히어로이크하다라고 생각했어요. 그런 모습들이 왜냐면 that's pretty much my life too. 그게 나쁜 남자건 뭐 착한 범생이고 이런 걸 떠나서 그런 영향력이 있을 수 있다라는 게 저는 그것도 멋있었고 아 뭐 옐로우 아이버슨이라고 내지 말걸 그랬어요. 왜? 평점 막 테러. 아 진짜? 오웬 나오고 그 믹스테이프도 나오고 포엠 뭐 시리 이거 다 왠지 되게 막 되게 올라가는 느낌이었는데 어느 순간부터 사람들 막 부정적으로 널 보는 거예요. 제 말실수했던 것들이랑 제 행동들에 있어서 팬분들이 물어보는 게 음악에 관련된 거를 물어보길 바랬었어요. 그냥 저는 음악을 하는 놈이니까 like I'm not an actor, you know? Like I'm not a singer. 약간 그냥 랩하는 놈이니까 그런 제가 만드는 콘텐츠에 대해서 물어보길 바랬는데 아무도 안 물어보더라고요. They were asking like what kind of Yankees majestic jacket you wear? How short is your hair? Like 막 머리 몇 미리로 밀고 어떤 이거 어디서 사고 like 이것도 다 그냥 it's just plain Nike, you know? Like I'm not wearing Off-White or Chanel or whatever. 근데 you know, I was eager to get like you know respected by my music. You know? 다른 것들만 물어봐 주시니까 내 음악으로서 이렇게 존중받지 못하고 그냥 나라는 캐릭터로서 뭔가 약간 그냥 이렇게 사랑을 받는 건가? Do you think through that hard time there's something that somehow you got stronger or you got smarter or like I've been through a lot of shit too like people like hated me I understand to some extent what you went through you know I got stronger off of that and I kind of care less about what people think 저도 딱 그 정도 I now know what to do and what not to do 날 오웬 좋아하는 이유가 뭔가 딱 들었을 때 뭔가 진짜 그 동부 이스트코스트 분위기 나고 영어도 했을 때 되게 좀 이스트코스트 느낌 있었고 거기에서 잘하는 뮤지션들도 많이는 없지만 근데 좀 잘하는 사람도 있고 Redman Who?
Redman. Oh, Redman, Keith Murray, Joe Budden, Lauryn Hill. 한국 사람들도 몇 명 있는 것 같은데. Ailey도 New Jersey 출신. Ailey? Ailey. Singer? Yeah, the singer. I thought she was from like Cali or something. Nah, she from that area, like New Jersey. Oh, Jesse도 New Jersey에서 출신. 아, 진짜요? 어. New Jersey 더러운 물 마시면은 흑인 음악 잘하는 것 같아요. 오웬은 뉴저지 갔을 때 How do you think that affected you? Because 뭔가 뉴저지 느낌이 나서 처음에 뉴저지를 바로 안 가고 미국에 친척이 많아서 시애틀에서 한 달 지내고 그 다음에 뉴저지 쪽에 조금 더 안쪽에 있는데 큰 이모 집에서 한 달 지낸 다음에 아예 폴리로 와서 이제 엄마랑 아파트에 해갖고 살았던 거거든요. 그래서 그때 막 우리가 막 TV 사고 뭐 사고 할 수 있는 그런 막 여유가 없었어서 막 TV 처음에 없을 때는 라디오도 그냥 막 들었었던 것 같고 근데 엄마가 항상 영어 나오는 그런 거를 계속 틀어놨었어요. 나중에 TV 샀을 때도 이걸 익숙하게 들어야 너가 이게 말을 할 수가 있다. 그래서 막 음악적으로 뭔가를 듣고 이랬다기보다는 음악이 이거면은 음악 주변에 있는 것들을 되게 많이 경험했어요. 엄마 친구분의 아들인 형이 막 부부 막 패스펀 이런 거랑 그런 것들 되게 많이 입었었어요. 옛날 로카웨어 막 이런 거 월톤 물려받잖아요. 저도 물려받았었는데 그걸 입고 이제 학교를 가니까 막 사람들이 유학 온 지 얼마 안 됐는데 막 보니까 어? 그래서 막 약간 이런 거 있잖아요. 갑자기 어? 뭐지? 약간 왜냐면 에이시안이고 막 그러면은 되게 그냥 쑥 산수 잘할 것 같고 막 그때는 다른 한국 애들은 너처럼 옷을 안 입었어요? 네. 그냥 되게 평범한 그냥 초등학생처럼 옷을 입었었어요. 저는 되게 막 그런 거 좋아해서 막 입고 교회를 가면은 박싱하게 있는 형들이 있었어요. 힙합 그런 거 좋아하는 거 같은 형들한테 막 노래도 막 추천받고 또 학교에서 점심시간에 보통 다 틀어진 건지 모르겠는데 저희 학교는 체육관에서 그 체육관의 벽에 있는 거 긴 거 테이블 내리면은 거기 쫘라락 앉아서 이렇게 밥 먹고 가운데가 이렇게 비어 있었어요. 가운데서 음식 챙겨간 다음에 테이블 앉아서 먹고 그 사람들 다 음식 받아갔으면은 가운데 테이블 치운 다음에 프린스폴이 나와가지고 그 문박스 딱 틀고 노래 틀면은 애들이 막 밥 먹다가 나와서 가운데서 막 춤추고 근데 백조 노래를 막 린백 이거 틀어주는 거예요. 그때는 몰랐거든요. 근데 애들 막 다 이러면서 막 하는데 이게 뭐지? 막 린백 막 이거 하는데 어 오케이 매일 그러니까 밥 먹을 때마다 또 막 이거 있잖아요. 에이 마카리나 하는 거 있잖아요. 에이, 이거 춤추고 가운데서 그래서 막 뭔가 그러면서 배웠던 것 같아요. 그러면서 뭔가 많은 인종이 있으니까 뭐 다양하게 백인과 흑인이 어떻게 행동하는 게 다른지 그리고 또 가장 중요했던 건 아마 그 멕시칸 친구였던 그 엘비스 프레슬리라는 친구가 있었는데 많은 인종이 있고 그때 제가 갔을 때 당시에 레이시즘이 있었긴 했는데 엘비스 프레슬리라는 이제 그 스페니시 친구가 먼저 이렇게 저한테 와서 이렇게 막 너 뉴키드지? 어 맞다 영어 그때 잘 못할 때였는데 그때 초반에 먼저 이렇게 손을 내밀어 주니까 뭔가 신기한 거예요. 근데 그러고 나서 한 번에 화장실에 가서 넘버 투를 보고 있는데 누가 막 문 열려가지고 허랑 이러고 빨리 끝내고 나왔는데 또 이제 다른 흑인 친구였어요. 그 친구가 막 너 새로 왔지? 야 근데 프레슬리한테 얘기 들었다고. 근데 뭐지? 그러니까 그 흑인들끼리 뭔가 이게 있잖아요. 저도 그런 상황 아닌데 한국 애들은 한국끼리 그죠. 있는데. 저도 ESL 하고 이럴 때는 한국 애들이랑 이렇게 어울렸었는데 약간 진짜 너무 싫었던 게 초등학생인데 한국 애들 ESL 모임은 자기들끼리 약간 누가 더 막 대단하고 막 그런 거를 정하는 게 항상 중요하고 ESL에서 팩 리더를 하려고 하는 애가 있는 거예요. 그래서 막 야 이번 주에는 스네키가 존나 막 별로였으니까 한 일주일 동안 왕따 시키자 막 이래요. I'm like what? Are we all friends? 약간 왜 그래야 돼? 그래서 ESL을 제가 빨리 그레이저를 하고 나왔어요. 근데 저한테는 아마 그 친구들이 네, 그 친구들이랑 막 그 엄마 친구 아들인 그 형이 준 옷이랑 막 그런 점심시간에 그 가운데 나와서 춤추는 거랑 교회에서 이제 만났던 이제 막 박시한 옷 입는 형들이 가르쳐준 막 제가 그때 한창 프레슬리랑 친구 되고 나서 모자를 막 이렇게 쓰고 그랬거든요. 얹혀놨었어요 이렇게 위에다가 막 이러고 그냥 그렇게 배운 것 같아요. 거기서 예, 힙합을 Shout out to Presley man. 예, Presley, I don't know if you're ever gonna watch this but... Let's talk about Make It Rain. Big label. I mean like Dafla, Lupi, who else is there? Blue and Young West.
Young West, so, and Neil. So we all heard of Nafla and Lupi. I mean, they were first, second place last year, Show Me the Money. 농구 팀으로 보면은 스타가 많은 팀이라고. 혹시 Make It Rain에서 뭐 좋은 점이나 뭐 그렇게 안 좋은 점? 왜냐면은 난 옆에서 막 뜨고 나도 쟤네들이랑 같은 팀이야. 이렇게 되게 자랑스러울 텐데. 근데 보는 차이가 있을 수도 있잖아. 그렇죠. 그런 부분들은 약간 일단은 그렇게 루피 나플라가 뭔가 좀 더 많이 벌어와줘서 좀 더 이렇게 이런 제작비라든지 앨범을 만드는 부분이라든지 활용이 돼서 막 원래 아 이번에 제작비 이번 이 정도밖에 안 될 것 같아. 저 회사 로우 버짓을 어떻게 좀 할 수 있을까? 이래서 예전엔 그렇게 했으면은 지금은 좀 더 이제 약간 free your mind. 약간 너가 하고 싶은 대로 해봐. 그래서 또 지원도 해주고 하니까 더 열심히 하게 되죠. 막 롤리랑 막 이런 막 아이스 다운 된 거 보면은 이제 damn, 나도 오케이 okay, let's do this. 약간 저도 막 이렇게 하고 있었거든요. 그걸 보면서 항상 더 자극이 돼요. 막 옆에 그런 거 하고 있고 근데 그 사람들이 막 쇼미를 통해서 존나 그렇게 막 벌고 그것 때문에 또 유명해졌냐? 맞아요, 맞는데 저는 스튜디오에 사니까 매일매일 그 두 멤버가 나와서 한 행동과 그 habitat 막 이런 거 다 보니까 너무 열심히 해요. 너무 열심히 하고 너무 멈추지 않고 하고 당연하게 그래서 그걸 보면서 yeah like I'm not trying my best. 저 정도로 막 3일 내내 뭐 무슨 뭐 일정 때문에 촬영하는데 막 하루에 2시간씩도 못 자고 근데 like they're up. 저 사람들 저렇게 바쁘게 사는 대로 저렇게 열심히 한다고? Man, that's passion. That's crazy. 결국엔 쟤네들이랑 같이 하는 게 더 에너지가 됐어요. 아티스트들의 의견이나 이런 것들을 너무나 잘 들어주고 그런 것들을 이렇게 배려해서 이렇게 뭔가 플랫폼들을 만들어줘서 좀 더 그걸 들어주려고 하고 그래서 너무 고맙죠. 그런 부분 이제는 그냥 저의 문제 그러니까 이제 매를 내가 하냐 안 하냐 얼만큼 더 하냐 이런 게 Our last topic. 내 EP 나오고 나서 다음 날 이 시발 새끼 앨범 나왔어요 하고 그 다음에는 나 까먹었죠. 어쨌든 홈2 되게 잘 들었고 저도 형 앨범 너무 잘 들었어요. 네. 커버도 물어봤잖아요. 이거 이뻐가지고 네, 타이틀곡 일단 What the Fun 네. 였지. 네. 그걸로 왜 타이틀을 선택했지? So I felt like everybody was in having fun. Oh, yeah. At what they doing? True. 이것만큼 나한테 정말 좋은 직업이 없다. 나는 이게 아니었으면은 내가 약간 막 정신적으로 이상한 또라이가 되거나 뭐가 문제 있었을 거다. 근데 이게 나의 그런 표현을 할 수 있는, express 할 수 있는 그런 유일한 exit이다. 나는 좋은데 전혀 일이라고 느껴지지 않고 좀 더 너가 좋아하는 거를 즐겨라. 좀 더 뭔가 행복했으면 좋겠다 라는 생각으로 그런 얘기를 했어요. Well, my personal favorite of the album was Holy. Because a lot of people don't know this, but I grew up, like, since I was born inside, you know, the church. So every Sunday I was going, so I was exposed to a lot of spiritual things, learned a lot about the Bible and whatnot. So I kind of, you know, relate to what you were saying. And what were you trying to get across in that song? 정확하게는 모르겠는데, 그냥 제가 저도 똑같은 사람이고, I'm a sinner too at the end of the day. Like, you know, I fucked up, I messed up. Okay, I admit. 실제로 저도 그런 종교적인 부분에 있어서 되게 힘들 때 교회를 찾아갔었어요. 이제 그런 막 아이덴티티 크라이시스 막 이런 것도 있고 한국에 오자마자 운동하면서 막 맞고 이러니까 정신이 막 이상해진 거예요. 그래서 내가 나는 아무런 쓸모도 없고 가치도 없는 것 같은 기분이 들어서 이제 교회를 수요일날 갔는데 거기서 예배를 하고 있는 거예요. 그 설교 말씀이 막 모든 살아있는 것들에는 그 이유가 있고 가치가 있다 라는 그런 설교 말씀인데 이제 뭔가 저한테 하는 이야기인 것 같은 거예요. 그게 뭐 누구는 막 방언하고 누구는 목소리가 들린다 그러고 누구는 they saw some like sign or something. 근데 저는 그냥 그 이야기로 항상 해주셨어요. I know like this preacher didn't like prepare all this fucking speech for me. 근데 그냥 그런 얘기들이 나오니까 damn. 그러면서 항상 제가 정말 마지막에 막 내가 잘못한 건지 잘하는 건지 뭔지 어디로 가고 있는 건지 모를 때는 항상 like,
I pray. We hungry as fuck. So anyway, any last words you want to say to the people? Wow. I mean, 항상 매번 뭐 인터뷰든 뭐든 그냥 항상 이런 이야기를 했어요. Like, it's this anger inside me. And what I think about this like music industry. How fucked the system is. 항상 얘기했던 거라 그걸 얘기하면서 제가 화를 내고 있는 모습을 봤었어요. 그냥 하나 제가 뭔가 이제 앞으로의 말로 화라는 것을 잊어볼까 노력하고 있어요. 내가 마음에 안 들어하는 것들에 손가락질 하기보다 뭔가 좀 더 그거를 변화를 위한 영향력을 줄 수 있는 사람이 되고 싶어요. If you support me all the way, I promise you that. Like, I promise to get rid of my anger. That's on the God. Once again, thank you to Owen Overdose. See you next time. East Coast. One and only. 아 사람들 저한테 항상 질문 수많은 분들 저한테 항상 아니 첸 형 혹시 어떤 행각 오늘도 다른 멋진 한국 힙합 아티스트 데리고 왔습니다. 다시 할게요.